ولا يعطيني لأنه ينسى ولا تنساني. ما سألت به ولا يعطيني لأنه ينسى ولا تنساني. হিন্দি বুঝইন তো থুড়া থুড়া? তে হিন্দিতে কই, হ্যাঁ? انہوں نے دیا نہیں, কে দিছইন না? কউক্কা না ভাই অকল, আল্লার রসুলে। انہوں نے دیا نہیں، میں نے مانگا نہیں। কে দিছইন না? আর কে মাঙ্গিছইন না? বুদেইরে মাঙ্গিছইন না। انہوں نے دیا نہیں، میں نے مانگا نہیں، وہ تو بھول گیا۔ কে ভুলি গেছইন? আল্লার নবী। وہ تو بھول گیا، تو تو بھولا نہیں۔ জোরে কউক্কা সুবহানাল্লাহ। ما سألت به ولا يعطيني لأنه ينسى ولا تنساني۔ انہوں نے دیا نہیں، میں نے مانگا نہیں، وہ تو بھول گیا، تو تو بھولا نہیں۔ سبوح قدوس ربنا ورب الملائكة۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر. Welcome to Waz Tube. بھائی، کیا بار بار تم ادھر ادھر دیکھ رہے ہو؟ খালি চাও দেখি অবায় হবায়। کچھ لینا ہے تو لے لو، লইলে লও, আর না তো যাও। কিতা দেখরায়? অউ সময় ফরিদুদ্দিনরে অউ আল্লার ওলিয়ে কইতরা যে, না, আমি দেখিয়ার অতা কুটি কুটি বোতলর ভিতরে তুমার দিলগু কিলা আটকিয়া রইগেছে। তুমার দিল অউ কুটি কুটি বোতলর ভিতরে কিলা আটকি গেছে, এগু বারইতো কিলা, আমি অউ টেনশন। ফরিদুদ্দিনে বুঝ পাইছইন না সামনেওয়ালা কি মানুষ। আইজ যুদিন বুঝিলাইতাম আমরা যে ইনো আইতরা এক আল্লার বন্দা যে সারা জীবন বচপন থাকিন লইয়া আইজকুর দিন পর্যন্ত মৌলার গুলামির মধ্যে খাটাইছইন আর খাটাইতরা, আর অত বড় এক চেহারা আল্লায় নর্থ ইস্টর দিছইন, ই বন্দার কদম রঞ্জাই অউ এলাকাত অইতো, তে আমরা ইবা আড্ডা উড্ডা মারলাম না অয়। বন্দার দিদার করবার লাগি আমরা আশিক বনিয়া আইয়া বইলাম না। একমাত্র ইমানর কমি আমরা। বই যাও ভাই অকল, বউক্কা। সওয়াব অইবো, ভিতরে বইন, আর না তুড়া হরি যাইন ইন থাকি। তো সামনেওয়ালা ভাইরে কইয়ার, বইলে ভিতরে বইন, আর না হরি যাইন ইন থাকি। আমরার কাম পৌঁছানি, আমরার কাম হেদায়ত দেওয়া না। হর উলামার কাম, যে কাম নবী অকলে করিয়া গেছে। হেদায়তর মালিক আল্লাহ, নসিবো থাকলে আল্লায় বুয়াইবা, আর যুদি নসিবর মারা থাকে তো হরিয়া যাইবো। মাত বুঝরা নি কিতা কইয়ার? কড়ুয়া মাত অইতে পারে, কিন্তু হক মাত। নসিবর মারা যুদিন থাকে, তে মজলিসো বইতো না, আর যুদিন নসিবওয়ালা থাকে, তে বইবো। আল্লার রসুলে মাগফিরতর এলান মেহফিলো বনেওয়ালারে করছইন, বারে বইয়া আড্ডা মারনেওয়ালারে আল্লার রসুলে মাগফিরতর এলান করছইন না। আল্লায় সবরে বুঝবার তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। আমারে এক লুকমা আপনাইন্তে খাওয়াইবা না, বলকে ফোন করি কইয়া আইছি, খানি দিবা না। হজরতরেও যুদিন কইন, "খানি হুজুর নাই", আরো আরাম পাইবা, কিন্তু মানতা না আপনে। আইছি দিওয়ানা বনিয়া, যে কুছু নু দেওয়া দায়। তেউ ফরিদুদ্দিন আত্তাররে অউ আল্লার ওলিয়ে কইতরা, কিতা? আমি তো পরেশান অউ জিনিসো, যে অত ছোট ছোট বোতলর ভিতরে তুমার দিল কিলা হামাই গেলো, বারইতো কিলা ইগু? ফরিদুদ্দিন আত্তার জওয়ানির জোশর মধ্যে আছলা। এই বুজুর্গরে কইতরা, "چل چل، بھاگ جا، تیرا دل کیسا نکلے گا، تیرا جان کیسا نکلے گا، اس کا تو فکر کر۔ তোর জান কিলা বার অইবো, হগুর ফিকির কর, আমার কইতরে বোতলর ভিতরে হামাইয়া বই রইছে, তোর ফিকির কর। छेड़ेंगे नहीं, छेड़ेंगे तो छोड़ेंगे नहीं। বেশ মাতিতাম না, আর মাতাইলে বাদে ছাড়তাম না, কলিমা পড়াইয়া ছাড়মু। আর নাইলে ওলি বানাইয়া ছাড়মু, জুরে কউক্কা সুবহানাল্লাহ। ওলি অকলর নজর যুদিন কেউরর বায় পড়ি যায় একবার না নি, হে তার জীবন বানাই দিবো। জমিনরে সোনা বানাই দিবো। কিন্তু অলা নিয়তে বুয়াও লাগবো আর অলা নজরও থাকা লাগবো। অউ সময়ও আল্লার ওলিয়ে কইলা, "আমার জান তো একদম সুজা আসান হিসাবে বার অইবো, আসান বার অইবো।" বলে, "দেখতায় নি আমার জান কিলা বার অইতো, চল দেখা চাইন কিলা বার অইবো।" আল্লার ওলি আছলা, গামছা এখান আছলো, বিছাইছইন জমিনো। কিতা অইছইন? উত্তরে দিকনু অইয়া কিবলার দিকে দি চেহারা করছে। আর কইছইন, "ফরিদুদ্দিন, দেখ আমার জান কিলা বারর।" অউ ফরিদুদ্দিনর সামনে মাতি মাতিয়া কইতরা, "লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ" কইয়া ফরিদুদ্দিনর সামনে আল্লার পিয়ারা অইগেছইন। সুবহানাল্লাহ। এক আল্লার ওলি দুনিয়া ছাড়িয়া গেছইন, আর ফরিদুদ্দিনরে ওলি অকলর জিম্মেদার বানাইয়া গেছইন গি। কউক্কা সুবহানাল্লাহ। জীবন বদলি গেছে ফরিদুদ্দিনর। আউলিয়া অকলর লিস্ট গিনাইলে তে ফরিদুদ্দিন আত্তাররও নাম আয়। কউক্কা সুবহানাল্লাহ। বাস এক ফাও নফস রাখি, নফস। ইন্নান নাফসা লা আম্মারাতুম বিসু। সব সময় গুনার দিকে দি লইয়া যাইবো। জমানার বড় পয়গম্বর জলিলুল কদর ইউসুফ আলাইহিস সালাম, তাইনও কইতরা কিতা, "ওয়ামা উবাররিউ নাফসি", আমি আমার নফসরে পাক পবিত্র কইয়ার না। কেনে নফসে সব সময় মানষরে গুনার দিকে দি লইয়া যায়। আমি মাতো আছলাম আমার ভাই অকল, তাকওয়ার মাতো আছলাম। তাকওয়ার মানে অইলো আল্লারে ডরাইতাম, আল্লার আযাবরে ডরাইতাম। আল্লার আযাবরে যুদিন ডরাই, তে আমরা গুনা বাদ দিলাইমু। পুরা উম্মতে মুসলিমা গুনার মধ্যে আমরা অলা পড়ছি, অলা পড়ছি, যেলা বুকা শের, বুকা বাঘ, হরিণ দেখার বাদে যেলা জাপট মারে, পুরা উম্মতে মুসলিমা আমরা অলা পড়ি গেছি। আর দুনিয়ায় আমরার এগেনস্টে কিতা করের? প্ল্যান বানার। এক হাদিস আমি শুনাইয়ার আপনাইনতর কাছে। ইয়াতি আলা উম্মতি জামানুন, আমার উম্মতো এক জামানা অলা আইবো, আল্লার নবীয়ে ফরমাইয়া যাইতরা, ইয়াফিররুনা মিনাল উলামা ওয়াল ফুকাহা। আমার উম্মত নবীর ওয়ারিসিন উলামায়ে কেরাম, নবীর ওয়ারিসিন ফুকাহায়ে কেরাম, নবীর ওয়ারিসিন মুহাদ্দিসিন এজাম, ইগুরর থাকিন খালি দূরে দূরে রইবা। আল্লার নবীয়ে কইছইন এক জমানা আইবো, আর ই জমানা আইবো নি না আইগেছে? কইন চাইন ভাই অকল, আইগেছে। আলগাপুর বাজারো যুদিন সার্কেস লইয়া কুনুগু আয়, এর থাকিন দুই গুণা মানুষ বেশি। সার্কেস দেখবার লাগি, যেগুর না নসলর ঠিকানা আছে, যেগুর না মাতর কুনু দাম আছে, বাস নফসর এনজয় করবার লাগি, নফসরে শান্তি করবার লাগি, শয়তানরে খুশ করবার লাগি, রবরে না। ইনো বইলে রব খুশ অই যাইবা নানি, ইনো বইলে আল্লার নবী খুশ অই যাইবা, ইনো বইলে ফরিস্তা অকল খুশ অই যাইবা। শয়তানে ইনো বুয়ার না, অতা লাগিন বারে বুয়ানি লুয়ার আমরারে। আমার উম্মতো এক জমানা আইবো, যে জমানাত নবীর ওয়ারিসিন থাকিন মানু দূরে যাইবা। এই জমানা যুদিন আইয়, আল্লার রসুলে ফরমাইতরা, "ফায়াবতালিহিম বিসালাস।" ই সময় আল্লায় এই উম্মতরে তিনটা মুসিবত দিবা। যে সময় উলামাত থাকিন, ফুকাহাত থাকিন, নবীর ওয়ারিসিন থাকিন, উম্মতে মুসলিমা দূর অই যাইবা। ইখান মনো রাখবা, উলামার এক চেইন আছে, মুহাদ্দিসিন, বুজুর্গানে দ্বীনর এক চেইন আছে। হর উম্মতে মুসলিমা এই চেইনর ভিতরে হামাইল। ছুটা কেউ ছুটিছি না, কিন্তু আমরা আমরারে বার করিলাইয়ার এখন উলামার চেইন থাকি। আল্লার নবীয়ে ফরমাইতরা, "ফায়াবতালিহিম বিসালাস", তিনটা মুসিবত দি আল্লায় আজমাইবা। 1 নম্বর, ইয়ারফাউল বারাকাহ মিন কাসবিহিম, কামাইত, ধন দৌলত থাকিন আল্লায় বরকত উঠাই লইবা। আমার ভাষা না, আল্লার নবীয়ে ফরমাইয়া গেছে। আর আল্লার নবীর বাণীরে না মানা, গয়াকে নিজর নসিবরে আর নিজর নসিবর উপরে মাতম করা আর জাহান্নামরে ঠিকানা বানানি। 1 নম্বর মুসিবত, ইয়ারফাউল বারাকা মিন কাসবিহিম, মাল দৌলত কামাইত থাকিন, ইনকাম থাকিন আল্লায় বরকত উঠাই লইবা। কম কামাইয়ার নি আমরা? মালি, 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 খালি মাল, খালি মাল, পয়সা। কত লাখ লাখ টেকা আতাইতরা ভাইয়াইন, কিন্তু বরকত নাই। কুনবায় আর, আর কুনবায় দার, শেষ। আতর মইল কই আমরা। না, টেকা পয়সা আল্লার বহুত বড় নেয়ামত। ইতা দিয়া বহুত জরুরত আমরা আদায় করি দুনিয়াত, না অইলে চলা যাইতো না। আল্লায় নেয়ামত কইছইন মাল দৌলতরে, বহুত বড় আল্লার নেয়ামত, কিন্তু এই নেয়ামত থাকিন আল্লায় বরকত উঠাই লইবা। কুনু কিছু করা যাইতো না ই টেকা দিয়া, সিবায় নিজর নফস আর চাহতরে পুরা করা ছাড়া। বরকত আল্লায় উঠাই লইবা। আল্লায় আগে কত বরকত দিছইন আমরার পূর্বপুরুষ অকলর মাল দৌলতর মধ্যে। যেটা সেফটা সিঁড়ি থইয়া গেছইন তারা, আইজ তারার থাকি কিন্তু 100 গুণা বেশি আমরা টেকা কামাইয়ার, কিন্তু গতখানো লওয়া আমরার লাগি মুশকিল অইযায়। মাল দৌলতো আমরার বরকত নাই, টোটালি বরকত নাই, শান্তি পাওয়া যায় না। মারে জিগার করবা, আব্বারে জিগার করবা, আলগাপুর বাজার থাকিন মাছ নেবার বাদে ইগুর স্বাদ কিলা পাইতা। আর আইজ 5-6 হাজার টেকারও মাছ লইয়া যাবার বাদে, ইগু খাবার বাদে হউ অতীত মনো আয়, ইগুত তো মজাও নাই, হগুত মজা আছে। মাল দৌলত থাকিন আল্লায় বরকত উঠাই লইছে, মজা উঠাই লইছে। 2 নম্বর, জালিম বাদশা অকল আল্লায় এই উম্মতর উপরে মুসল্লত করিয়া দিলাইবা, জালিম অকলরে। থুড়া সুচিয়া দেখবা, জালিম মুসল্লত অইতো না অইগেছে। হালাত দেখবা, আমার বাড়ির থাকিন মাত্র 15 থাকিন 20 কিলোমিটার দূরে সাংমাদি কইন, আসমানর তলে আর জমিনর উপরে আনা ছাতে ঘুমাইতরা আমার ভাইয়াইন মুসলমান। কত আরামে নানি, কত খাব, কত আশা তারার জীবনো। জালিম অকলে সেকেন্ডর মধ্যে বুলডোজার চালাইয়া একদম কিতা করছইন, তেহেস নেহেস করি দিছে। কেনে আমার নবীয়ে কইয়া গেছে, যে সময় উম্মত আল্লার নবীর ওয়ারিসিন থাকিন, কোরআন হাদিস থাকিন দূরে যাইবা, ই সময় আল্লার রসুলে কিতা করবা? ধন দৌলত থাকিন বরকত উঠাই দিবা। আর 2 নম্বর, জালিম অকলরে আল্লায় মুসল্লত করবা, তারার ভিতরে নশা হারাইয়া দিবা, যে অউ গুরুরে তুমরা বেইজ্জত আর বেহুরমত করো, তারারে বানাইছলাম আল্লার এবাদতর লাগি, তারা আল্লার এবাদত ছাড়িয়া শয়তানর এবাদত কররা। কুন হাল চলে? আমার গুনার কারণে, আপনার গুনার কারণে মাসুম বাইচ্চাইন অকল ঘর ছাড়িয়া বেঘরর মধ্যে আসমানর তলে আর জমিনর উপরে সিসকিতরা, জান দিতে বাধ্য অইযাইতরা, 2 দিন 3 দিন থাকিন খানি নাই তারার। আপনে মনে করইন নি তারার গুনার কারণে? না, আমার আর আপনার পাপর কারণে। যাহারাল ফাসাদু ফিল বাররি ওয়াল বাহর, আমরা ভিতর আর বাররে কিতা করছি? ফাসাদ আর করাপশন দিয়া ভরাই দিছি। ইন্নাল মুলুকা ইযা দাখালু ক্বরিয়াতান আফসাদুহা। যে সময় কুনু জালিম বাদশা কুনু এলাকার মধ্যে হামাইবো, হামানির বাদে এলাকারে তেহেস নেহেস করি দে। ওয়া জাআলু আইজ্জাতা আহলিহা আযিল্লা। এই এলাকার ইজ্জতি মানষরেও বেইজ্জত বানাইতে হে কসর ছাড়ে না। দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি। বোতল তলে থই দিন, লাইটও তলে থই দিন, মানষর দেখাত অসুবিধা। ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। 2 নম্বর অইলো আল্লায় জালিম অকলরে মুসল্লত করি দিবা। আমরা নেক বনি যাই, উলামা অকলর দ্বারস্থ আবু অই যাই আমরা। এখন কইবায় মনে মনে, ই লাইনরও তো 2 নম্বরি এক ফারা বার অইগেছে, ই লাইনও 2 নম্বরি এক ফারা বার অইগেছে। আমার এক আনসার দিবা আপনাইন্তে। আল গাফুর কুন হোটেলর খানি সব থাকিন বালা? নাম কইবা না, না কইবা মোল্লা এখান হাইলাইট করিয়া গেছে কি? যেখানর বেশি বালা, ইখান আপনাইন্তে জানইন নি না না, কুন চাই? জানইন নি না না? হাইলাকান্দির মধ্যে পাকুড়া ইয়া বিরিয়ানি কুন হোটেলো বালা? যুবক ভাইয়াইন জানইন নি না না? জানইন। শিলচর যাইতে সময় রাস্তার সাইডে বড় বালা এক ধাবা এখান আছে, ইখানর নামও আপনাইনতে জানইন নি না না? জানইন। তুকাইয়া বার করইন আপনাইনতে, তুকাইয়া বার করইন নি না না? কুটুম বাড়িত যাইতে হনো যাইতরা, হাইলাকান্দি, আলগাপুর না হন থাকিন লইমু। ইয়াও বায় যাইতে অউ জাগাত থাকিন লইমু, গরম গরম পাওয়া যায়। আরে, ইগুন আবার বুঝিলা, অনো বালা আর হনো বালা। তে ই লাইনর 2 নম্বরি, 1 নম্বরি চিনবার ই ক্ষমতা নাই আপনাইনতর কাছে? তুকাও না তুড়া। হাইলাকান্দির কুন হোটেলো বিরিয়ানি বালা, ইখান যুদিন তুকাইয়া বার করতে পারো, তে কার কাছে গেলে আল্লার কুরব পাওয়া যায়, কার কাছে গেলে নবীর মুহাব্বত পাওয়া যায়, অতখান ক্ষুদ্র জ্ঞান আমার আপনার কাছে নাই? চেহারা দেখিও তো কিছু বুঝা যায়, মাত আলোচনা শুনিও তো কিছু বুঝা যায়। তান কান্দাত গিয়া আমি আল্লা, আল্লার রসুলর পিয়ারা কতখান বনিয়ার। বিমার অইগেছইন আপনে, আলগাপুর থাকিন দোয়াই লইছইন, ডাক্তরর দোয়াইয়ে কাম আইছে না, তাপ আরো বাড়ি গেছে। আপনে ই ডাক্তররে ধুকেবাজ কইয়া বই রইবানি, কইন চাইন? বই রইবানি না আপনে এর আগে যাইবা, শিলচর যাইবা? ইনর ডাক্তরর দোয়াইয়ে যুদিন কাম আয় না, আপনে গুয়াহাটির দিকেদি রওয়ানা অইবা। ধুকেবাজ ডাক্তর কইয়া আপনে বইতা না, তুকাইতে থাকবা। ইহা তক কে ডাক্তর তুকাইতে তুকাইতে আপনে হায়দারাবাদ, বেঙ্গলোর, চেন্নাই পর্যন্ত যাইতরা। তে উলামায়ে কেরাম তুকাউক্কা না আপনে হইতে। যে উলামায়ে কেরাম অকলে আপনার আর আমার রুহানি ইলাজ করবা। দিল বিমার অইগেছে, দিল মুর্দা অইগেছে, দিলো ব্লক অইগেছে, ওটা ছুটাইবা দিলর ডাক্তর অকলে, উলামায়ে কেরাম অকলে। খাও আল্লার রাস্তাত ধুকা। এক মোল্লায় দি দিছে, ছাড়ি দেও এনরে, 2 নম্বররে ধরো, 3 নম্বররে ধরো, 4 নম্বররে ধরো। উলামায়ে কেরাম তুকাইতে থাকো, আল্লার রাস্তাত তো ধুকা খাইতরায় না। ফায়দা আছে। মেহবুবর গলিত, মেহবুবার গলিত, যার লগে প্যার মহব্বত অই যায়, ইনো উষ্টা খাইলেও বালা, সময় তুড়া বেশ যাইবো। তে এক দুইজন খোয়ার বাদে ই বই রই কেনে দূর, মেসাব অকলর মাত মাতিস না, সবু ওলা না, তুকাও তুড়া। আল্লার রাস্তাত ধুকা খাও, ই ধুকা 1000 বার খাইতে বাধ্য থাকবা। ধুকা দেনেওয়ালার নুকসান, আপনার নুকসান নাই। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর দৌরর মাঝে, তান খিলাফতর মধ্যে, দেখো আমার বায় দেখো না ভাই অকল, ইবা চাইন কেনে, আমার বায় দেখইন। গুলাম যেগুলো গুলাম আছলা, তারা লম্বা লম্বা নফল নমাজ পড়িতা, খুব লম্বা লম্বা। হযরত উমর রাদিয়াল্লাহু আনহুর কাছে ইনফরমেশন আইছে যে গুলাম অকলে লম্বা নফল নমাজ পড়ইন, সবরে তাইন আজাদ করি দিছইন, ফ্রিডম, তুমি তাইন আজাদ। এখন যেতা গুলাম অকলে লম্বা লম্বা নমাজ পড়িতা না, ইতায়ও দেখা দেখি শুরু করি দিছইন। তানরে আইয়া সবে কইলা, "ইয়া আমিরাল মুমিনিন, ও ইতা এখন যেতা লম্বা লম্বা নফল নমাজ পড়িতরা, ইতা একমাত্র আজাদ অইবার লাগি, ইতা খুলুসে নিয়তে পড়িতরা না, ইতায় আপনারে ধুকা দিতরা।" তাইন কইছইন, "যে লম্বা নমাজ পড়বো তারে আজাদ করি দিমু, দেউক্কা আমারে ধুকা, আর আমি ধুকা খাইয়ার, কার নামে খাইয়ার ধুকা? আমি যে ধুকা খাইয়ার, কার নামে খাইয়ার? আল্লার নামে খাইয়ার, আর ইজুতির ধুকা খাওয়াত আমি তৈয়ার আছি।" 3 নম্বর মুসিবত, "ফায়াখরুজুনা মিনাদ দুনিয়া বিগাইরিল ঈমান।" ই দুনিয়াত থাকিন হে যাইবোগি, ইমানর জাররা আর ইমানর খুশবুও তার দিলো থাকতো না। কউক্কা নাউযুবিল্লাহ। জুরে কউক্কা নাউযুবিল্লাহ। বেঈমান অইয়া, মুরতাদ অইয়া হে দুনিয়াত থাকিন উঠিবো। সারা জীবন ইসলামর ডন্ডুরা পিটিছে, সারা জীবন নমাজ পড়িছে, সারা জীবন তকি লাগাইছে, ভিতর মুসলমান আছলো না। উলামায়ে কেরাম অকল থাকিন বাগার কারণে, কোরআন থাকিন বাগার কারণে, মাদারিস থাকিন দূরে থাকার কারণে, মাসাজিদ থাকিন দূরে থাকার কারণে তার ভিতরে থাকিন ইমান বার অইয়া যাইবোগি, হে কইতেও পারতো না। ই ধরনর তিন মুসিবত আল্লায় দিবা। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমি মাতো আছলাম তাকওয়ার মাতো, আল্লারে ডরাইতাম। আল্লার নামো বড় মজা, খুব মজা আল্লার নামো। আল্লাহর লগে সম্পর্ক নামও অইযায়। আপনাইনতে সারা দিন যুদিন রুহুল ইসলাম কইন, এক দরাও সম্পর্ক বাড়িত না। আমি হাইলাকান্দি আমিরে শরীয়ত সাবর মাসাত বুয়াত থাকমু, আর আপনাইনতে অনো যুদিন সারা দিন কইন, আর আমি যুদিন সারা দিন হনো বই আল গাফুর, আল গাফুর জফি, কুনু ফায়দা অইবো নি কইন চাই? আল্লাহর অউ নাম, যে নাম জফার বাদেও দিল শান্তি অইযায়। জুরে কউক্কা সুবহানাল্লাহ। জুরে কও না ভাই অকল সুবহানাল্লাহ। আল্লাহ, ই নাম কইলে এমনেউ শান্তি অইযায় দিল। সওয়াব আল্লাহর নামও। ওয়াজকুর ইসমা রাব্বিক, তুমার রবর নাম লও। আল্লাহর নামও বরকত, আল্লাহর জাতও বরকত। লাহুল আসমাউল হুসনা, বউত সুন্দর সুন্দর আল্লাহর নাম আছে। ফাদউহু বিহা, অতা নাম দি আল্লাহরে ডাকো, আল্লাহরে ডাকো। ও আল্লাহ ভুলি গেছি, নাই দিলো আল্লাহ, ই দিলো আল্লাহ নাই। আল্লাহর ঘর অইলো কলবুল আবদ, এই বন্দার দিল আল্লাহর ঘর, বাইতুল্লাহ আল্লাহর ঘর ইখান। আল্লাহর মহব্বত আই দিলো, আর এই দিলো মহব্বত আওয়ার বাদে জীবনো শান্তি আইও, জীবনো শান্তি আইও। যে বন্দায় আল্লাহরে ডাকি লইবো, যে আল্লাহর আশিক বনি যাইবো, নবীর সুন্নতর দিওয়ানা বনি যাইবো, জন্নতো ই বন্দারে দাওয়াত থাকিন কুনু জিনিসে রুকিতে পারতো না। কউক্কা জুরে জুরে সুবহানাল্লাহ। কুনু জিনিসে তারে রুকিতে পারতো না। এক অউ বন্দা, যে বন্দায় তার দিল আল্লাহর মহব্বতো আবাদ লইয়া গেছে, আল্লাহর মহব্বতো সরশার, আল্লাহরে অলা মানাইয়া গেছইন আল্লাহর বন্দা অকলে। একজনর কবরো জিগার করলা ফিরিস্তা আইয়া, মুনকির নেকিরে, "মান রাব্বুক?" তুমার আল্লাহ কে? জবাব দিতরা, অ্যাক্টিং করি জবাব দিতরা, ডরাইয়া না। কইরা, "আমার আল্লাহ অউ আল্লাহ, যে আল্লাহ তুমার আল্লাহ, যে আল্লাহ তুমার আল্লাহ।" কতটুক সাহস আছলো। রাবিয়া বসরিয়া, আমার মা বইন অকল জরুর আছইন মনো কয়, আল্লাহর বন্দি, যে সময় তানরে কবরো রাখা অইলো, সওয়াল করা অইলো তানরে, "তুমার রব কে?" কইলা, "যাও, অউ রবরে গিয়া জিগার করিও। সারা জীবন যারে ইয়াদ করিয়া আইছি, মাত্র 2 আত জমিনর তলে যাওয়ার বাদে কিতা তানরে আমি ভুলি গেছিনি?" তাইন অখান ডাউট কররা নি আমার বিষয়ে। ফিরিস্তায় গিয়া কইন, "আর যাইও না জিগার করা।" মানু ব্যতিক্রম। আরেকজনে গিয়া কইন, আরেকজনরে গিয়া, হেইন কইন, "গিয়া জিগাইও, তাইন আমারে চিনইন নি না না।" "মান রাব্বুক?" তুমার রব কে? কইরা, "যাও গিয়া জিগাইও, আমি তান বন্দা নি না না, এর বাদে সওয়াল করবায়।" ফিরিস্তার ঘুরি আইছইন না। অলাউ তো আল্লাহর বন্দার বন্দি অকল দুনিয়া থাকিন গেছে। আমরা কিতা জবাব দিতাম? 1 নম্বর সওয়াল, "মান রাব্বুক?" তুমার রব কে? অগু কইমু, "রব্বি পয়সা, আমার রব পয়সা। রব্বি গাড়ি, আমার রব গাড়ি। রব্বি দোকান, আমার রব দোকান। রব্বি আওলাদ, আমার রব আল্লাহ, আওলাদ।" না, কওয়াও লাগবো, "রব্বি আল্লাহ, আমার রব আল্লাহ।" আর আল্লাহ মুখেদি বারইতে অইলে এই আল্লাহর আশিক বনা লাগবো। মকসদে জিন্দেগি, মকসদে জিন্দেগি, মকসদে জিন্দেগি আমরা সবে আল্লাহ বানাইলাই। আমরার জিন্দেগির উদ্দেশ্য কয়েক মালা ঘর, কয়েক কোটি টেকা বানানি ইখান না। সবর মকসদ বাস আল্লাহ খুশ অই যাইতা, আল্লাহরে পাইলাইতাম। আর তর্জে জিন্দেগি, জীবন কাটাইতাম কিলা, নওজোয়ান ভাইয়াইন, আল্লাহর রসুলরে সামনে আনিলাই। বাস আমরার হিরো আল্লাহর নবী। তাইন যেতা কইছইন, যেলা কইছইন, যেলা জীবন কাটাইছইন, অলা আমরা কাটাইতাম। ফাড়া কাপড় ফিন্দো সুন্নত, কিন্তু হজরত উমররে মনো রাখবা। হজরত উমরে ফিন্দিছলা 11 থাকিন 12 তালি মারিয়া। ই চুর ডাকু খবিস ইগুইন্তর স্টাইল ইখান মনো করি ফিন্দিবা না। চুল লাম্বা রাখতায় রাখো, ই বাউটাইন ইগুইন্তর নিয়তে রাখবা না, ইগুইন্তরে দেখিয়া রাখবা না। তাজদারে মদিনা, মদিনার দুলারা, লিম্মা জুম্মা ওয়াফরা, তিন কাটিঙ্গর চুল রাখছইন, হেনরে দেখিয়া রাখউক্কা। খুদায় পাকর কসম, মনো কয় অগু জরিয়া বনি যাইবো, চুল রাখা আপনারে জন্নতো লইয়া যাওয়া। সুবহানাল্লাহ। আল্লাহর নবীরে সামনে আনো। তর্জে জিন্দেগি, আমরার নমুনা হিরো মুহাম্মাদুর রাসূলুল্লাহ, আবু বকর, উমর, উসমান, আলী, মক্কি, মাদানী, মুহাজিরিন, আনসার, সব সাহাবা অকল আমরার হিরো। বিআইয়িহিম ইকতাদাইতুম ইহতাদাইতুম, যার ঘরে আমরা বাগিমু, যারে হিরো মানমু, খুদায় পাকর কসম, জন্নতে আমরার কদম বুসি করবো, কদম বুসি করবো আমরার। تو ادھر ادھر کی نہ بات کر، بتا یہ قافلہ لوٹا کس۔ অমুক আর হমুকর মাত মাতিবা না। من ربك, তুমার রব কে, আমার রব কে? জবাব দেওয়া লাগবো, ربي الله। আমি মাতো আসলাম আল্লাহ। ইসমে আজম, আল্লাহর বড় নাম আল্লাহ। 99 নাম আছে আল্লাহর কিতা? সিফাতি নাম। لَهُ الْأَسْمَاءُ الْحُسْنَى فَادْعُوهُ بِهَا। আল্লাহর বহুত নাম আছে, অতা নাম দি আমরা ডাকি। المهيمن، العزيز، الجبار، المتكبر। আল্লাহর নাম মুসিবতো ডাকি, আল্লায় মুসিবতরে দূর করিয়া দিবা। ইমান লইয়া, তাকওয়া লইয়া যদিন আল্লাহরে ডাকি আমার ভাই অকল, আল্লায় কুনু ডাকরে আল্লায় ঘুরাইয়া দিতা না। হাদিস শুনাই আপনাইন্তরে, শুনবা তো ইনশাআল্লাহ? হযরত আমিরে শরীয়ত আওয়ার আগ পর্যন্ত আমি আপনাইন্তর খিদমতো আছি গুনেগার। শুনবা তো পিয়ারা হাদিস? তৈয়ার আছইন তো সব? নাম অইলো সাহাবীর বুদাইর রাদিয়াল্লাহু আনহু। কিতা নাম? বুদাইর। আউয়াল তা আখের, first to last আপনাইন্তে মনো রাখা লাগবো, আর না লাস্টে গিয়া বেড়া খাই লইবা। নাম কিতা তানর? বুদাইর রাদিয়াল্লাহু আনহু। অলা বড়া মজলিসর মধ্যে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবা অকলরে কইলা যে শাম দেশো যাওয়া লাগে, প্রায় 1-1.5 মাস, 1.5 মাসর সফর। কিছু সাথী ভাই অকল খাড়াও, যেলা আমরা জমাতো ই ভাইয়াইন্তে কইন নানি, 1 মাসর, 2 মাসর, 4 মাসর চিল্লাত বারইতা ভাই অকল নাম লেখাউক্কা। আল্লাহর নবীয়ে 1440-41 বছর আগে কইছইন, শাম দেশো যাওয়া লাগে ইসলামর ঝান্ডা বুলন্দ করবার লাগি। তৈয়ার আছো নি কেউ? লগালগ সাহাবা অকল খাড়া অইছে। তারা তো তৈয়ার আল্লাহর নবীর কথার উপরে। বাড়ছাইন নবীয়ে কইতা আর আমল করতাম। বাড়ছাইন সাহাবা অকলে। কিলা রাইত ফুয়াইতো আর মসজিদে নববীত আইয়া সোনার নবীর চেহারা দেখতাম। যার কারণে কোরআনে তো কর, "وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَى।" আল্লায় ফরমাইতরা, "ও নবী, তুমার সব দিওয়ানা অকলরে আমি জন্নতর টিকেট দিলাইছি।" সুবহানাল্লাহ। সবরে জন্নতর টিকেট দেওয়া অইগেছে। যে সময় খাড়া অইছইন, খাড়া অওয়ার পরে অউ খাড়া অনেওয়ালার মাঝে একজন নাম আসলো, সাহাবীর কিতা নাম আসলো? বুদাইর, হযরত বুদাইর রাদিয়াল্লাহু আনহু। তাইনও খাড়া অইছে, কিন্তু তান বাড়িত খাইবার, পান করবার ইতা কুছু নাই, কাল্লাশ। তাইনও কইছইন, "ইয়া রাসূলুল্লাহ, আমিও যাইমু।" সবরে বুয়াইছইন আল্লাহর নবীয়ে, দিনি আলোচনাত লাগি গেছইন। তাইন ঘরেদি বারইয়া বাড়িত গেছইন, দেখি বাড়িত কুছু আছে নি। যত খলইতার দিন গিয়া দেখইন খালি। আইছইন ঘুরিয়া। যাওয়াত আওয়াত এক সময় গেছে, এর ভিতরে আল্লাহর রসুলে আবার খাড়া করছইন অউ সাথী ভাই অকলরে, "খাড়া অই যাও," কইছইন। আল্লাহর রসুল এক থেলার মধ্যে, পলিথিনর মধ্যে, হি জমানাত গাছর পাত্তা দিয়া বানাইছইন, ইয়া গাছর খাল দিয়া বানাইছইন, আল্লায় বেহতর জানইন। খাজুর আর পানি কিছু দিছইন। হি যুগো খাজুর ইতা বড় বড় আছলো, এক খাজুর দুই তিনজনে বাটিয়া খাইলাইতা। আমরার নিয়ত যেলা বাদ, দিলো কেউরে জাগা দিতে পারি না, অতার লাগিন খাজুরও দি দিছইন অত বড় বানাইয়া। তাইন আওয়ার বাদে দেখইন সব সাথী ভাইর কাছে পলিথিন। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দিছইন। জিগাইলা, "ما في الكيس، تھیلے میں کیا ہے؟" কইলা, "التمر والماء، পানি খেজুর।" "من أين التمر والماء، پانی کھجور کہاں سے؟" কানো পাইলায়? "من عند رسول الله، আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছ থেকে।" কইলা, "লাভও গেল, মূলও গেল। লাভও নাই, মূলও নাই। বাড়িত পাইছইন না, আর ইনও বাটা শেষ। বাটার বাদে কিলা কইতা?" বয়ান শুরু অইগেছে নবীজির। ইনো শিন্নি যুদিন বাটা অয়, আর বাটিয়া যুদিন শেষ অইযায়, আবার হুজুরে বয়ান যুদিন শুরু করি দেইন, আমি আইয়া কইমুনি, "থুড়া দম লইন, আমি শিন্নি পাইছি না, আমার শিন্নি দেইন।" আল্লাহর রসুলর সামনে মজালও নাই সাহাবা অকলর। মাথাওয়ালা ঝুকাইয়া রাখতা, ফাকি উড়িয়া যাইতো, সাহাবা অকলর মাথাত আইয়া বই যাইতো, গাছ মনো করিয়া। জুরে কউক্কা সুবহানাল্লাহ। ওলা মজলিসো বইতা। কাআন্না আলা রুউসিহিম আত-তাইর, মাথার উপরে ফাকি, ডাল গাছ মনো করিয়া বই যাইতো। আর কইছইন না তাইন, বাড়ির দুখ বিবির লাগি কুচ্ছু থইয়া যাইতরা না, নাই তে থইতা কিতা? আর তাইনও যে যাইতা, তান কাছেও কুচ্ছু নাই। দিল টুটি গেছে। আর দিল টুটার বাদে শরীলর শক্তি যায়গি একবারে, মানু আটিয়া যাইতে পারে না, একদম গা ছাড়ি দিছে। এখন যুদিন যাইন না, বাড়িত বই রইন, মুনাফিকিন অকলর লিস্টো নাম আই যাইবো। চাইরোবায় বেড়া। বারই গেছইন আল্লার নাম লইয়া, উটর উপরে উঠিছইন। দিল টুটা তো, শরীলর শক্তি নাই। উটর যে চাল আছে, উটে তার নরমালি যে চাল চলে, অউ চালে যার জঙ্গলর মাঝে দিয়া। আর অইন্য সাহাবা অকল তারা তো তারার ঘুড়া উট খুব স্পিডে বাগাইছে। একাধ ঘন্টা, 1.5 ঘন্টার ভিতরে হজরত বুদেইর আর তান সাথী ভাই অকলর মাঝখানো বউত দূরি অইগেছে, ঠার করা যার না, বউত দূরে গেছইনগি তারা। আরো দুখ লাগছে, ঘরও নাই, রসুলরও পাইছইন না, আর আল্লার রসুলে জানইন না। নবীজিয়ে মনো করছইন তো সবে পাইলাইছইন। অউ জঙ্গলর মাঝখানো আল্লারে কওয়া শুরু করছে। কারে ডাকিতরা? আল্লারে। কারে ডাকিতরা? আল্লারে। আল্লাহ, আল্লাহ। কিদাস? আল্লারে কইতরা, সুব্বুহুন কুদ্দুস রব্বুনা ওয়া রব্বুল মালাইক। আল্লাহ, তুমার জাত পাক পবিত্র, কুদ্দুস, বউত বড় ইজ্জতি তুমি। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। উট খাদাইতরা, উটে তার চাল চলের, আর তাইন দিওয়ানা বনি গেছে, আত উঠাইয়া, সুব্বুহুন কুদ্দুস রব্বুনা ওয়া রব্বুল মালাইক। আল্লাহ, তুমার জাত পাক আর পবিত্র। আল্লাহ, তুমি বউত বড় ইজ্জতি বুলন্দ বালা। সুবহানাল্লাহ, ও মৌলা, তুমি পাক পবিত্র। ওয়ালহামদুলিল্লাহ, তামাম প্রশংসা তারিফ আল্লাহ তুমার লাগি। লা ইলাহা ইল্লাল্লাহ। অনেক জঙ্গলর মাঝে আমারে খানি দেনেওয়ালা, খাজুর দেনেওয়ালা, পানি দেনেওয়ালা, লা ইলাহা, কেউ নাই, ইল্লাল্লাহ, একমাত্র আপনে। কেনে? আল্লাহু আকবার, আপনে সব থাকিন বড়। আল্লার তারিফ কররা, দিল খুলি আল্লারে কইতরা। আল্লার তারিফ, আল্লারে ডাকার পরে অউ নিজর দুখ কইছে। কিতা দুখ? আল্লার নবীর কাছে খুজিছইন না, খুজিছলা নি তাইন? কিতা লাগিন? শরমে। আর নবীও জানইন না, তাইন পাইছইন না করি। অউ কইতরা, মা সাআলতু বিহি ওয়ালা ইউতিনি লিআন্নাহু ইয়ানসা ওয়ালা তানসানি। মা সাআলতু বিহি ওয়ালা ইউতিনি লিআন্নাহু ইয়ানসা ওয়ালা তানসানি। হিন্দি বুঝইন তো থুড়া থুড়া? তে হিন্দিতে কই, হ্যাঁ? উনহুনে দিয়া নেহি। কে দিছইন না? কউক্কা না ভাই অকল। আল্লার রসুলে, উনহুনে দিয়া নেহি, মেনে মাঙ্গা নেহি। কে দিছইন না? আর কে মাঙ্গিছইন না? বুদেইরে মাঙ্গিছইন না। উনহুনে দিয়া নেহি, মেনে মাঙ্গা নেহি, वो तो भूल गया। কে ভুলি গেছইন? আল্লার নবী। वो तो भूल गया, तू तो भूला नहीं। জোরে কউক্কা সুবহানাল্লাহ। মা সাআলতু বিহি ওয়ালা ইউতিনি লিআন্নাহু ইয়ানসা انسیٰ ولا تنسنی۔ انہوں نے دیا نہیں، میں نے مانگا نہیں، وہ تو بھول گیا، تو تو بھولا نہیں۔ سبوح قدوس ربنا ورب الملائکۃ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ واہتز بہ العرش۔ অনেক জঙ্গলর মাঝে হযরত বুদাইর রাদিয়াল্লাহু আনহুর দোয়া শুনি আমার ভাই অকল, এক, দুই, তিন না, সাতো আসমানর দরওয়াজা খুলি যায়, আর এই দোয়ায় গিয়া ডাইরেক্ট আল্লাহর আরশর কুটি পর্যন্ত ইলাই দে। সুবহানাল্লাহ। আল্লাহ তাবারক ওয়া তাআলায় আরশে আজিম থাকিন জিব্রাইল আলাইহিস সালামরে হুকুম দেইন, "ও জিব্রাইল, মদিনার দুলারা হাসান হুসেনর নানার কাছে যাও, তান আশিকরে তাইন ইসলামর কামর লাগি পাঠাইছইন, আর সাথে কুনু খানির কুনু ব্যবস্থা দিয়া পাঠাইছইন না।" বুদাইরে জঙ্গলর মাঝখানো আমারে দিল খুলিয়া যে সময় ডাকা শুরু করছে, আমারে আল্লাহ, আল্লাহ, আল্লাহ কইয়া ডাকা শুরু করছে, আমার আরশর কুটি পর্যন্ত কাঁপা শুরু অইগেছে। সাতো আসমানর উপরে থাকিন জিব্রাইল আলাইহিস সালাম নবীজির কাছে আইয়া যে সময় হযরত বুদাইর রাদিয়াল্লাহু আনহুর বিষয়ে কইন, আল্লাহর নবীয়ে কান্দি কান্দি কইতরা, "ও বুদাইর, তুমার কাছে খানির কুনু ব্যবস্থা নাই, পানিরও কুনু নাই, তুমি আমারে একবার কইলায় না।" বুকর মধ্যে তড়পিতরায় জঙ্গলর মাঝখানো, আর হনো তুমি আল্লাহর কাছে ডাকিয়া তুমার দোয়ার পাওয়ার আল্লাহর কাছে দেখাইতরায়। একবার যুদিন দিল খুলিয়া তুমি আমারে কইতায়, মদিনার খাজুর তুমার সামনে ঢের লাগাই দিলাম অনো। এক সাহাবীরে ডাকইন, "ও সাহাবী, অউ লও খাজুর আর পানি, খুব জলদি তুমার ঘোড়া দৌড়াও। আমার আশিক, আল্লাহর আশিক, জঙ্গলর মাঝখানো বুদাইর রাদিয়াল্লাহু আনহু আল্লাহরে ডাকিতরা আর ভুকা পিয়াসার মধ্যে তড়পিতরা। জিব্রাইলে আমারে আইয়া খবর কইতরা, তুমি খুব জলদি যাও, পানির ব্যবস্থা করিও, আর তুমি খাজুরর ব্যবস্থা করি দিয়া আইও। এক কথা শুনিয়া রাখো, যে সময় কান্দাত যাইবায়গি, তুমি ধীরে ধীরে যাইও। আর বুদাইরে যেতা শব্দ দিয়া আল্লাহরে ডাকিতরা, অতা শব্দ তুমি ইয়াদ করিয়া আইয়া আমারে তুমি শুনাইও, যে শব্দগুলির কারণে আল্লাহর আরশর কুটি পর্যন্ত কাঁপাই দিতরা।" সাহাবী খুব জলদি যাইন, খুব জলদি। কান্দাত যে সময় পৌঁছইন, ঘোড়া, উট তান, ঘোড়া তান এক সাইড লাগাই দেইন। হযরত বুদাইর তো দিওয়ানা বনিয়া, উটে তার চাল চলের, আর তাইন তো আল্লাহর ইশকর মধ্যে। সুব্বুহুন কুদ্দুস রব্বুনা ওয়া রব্বুল মালাইক। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। ما سألت به ولا يعطيني لأنه ينسى ولا تنساني۔ انہوں نے دیا نہیں، میں نے مانگا نہیں۔ انہوں نے دیا نہیں، میں نے مانگا نہیں، وہ تو بھول گیا، تو تو بھولا نہیں۔ সাহাবীয়ে কইলা, "ও বুদাইর, لك الماء والتمر, আল্লাহর নবী আপনার লাগি পানি আর খাজুর দিছইন।" أيعلم حالي حبيبي؟ ও সাহাবী, পানি আমি বাদে লইমু, খাজুর আমি বাদে লইমু। আমারে অখান শুনাও, মদিনার দুলারায় কিতা আমার বিষয়ে জানইন নি? আমি খাজুর আর পানি লইয়া আইছি না ভুকা পিয়াসা তড়পিয়ার? ও সাহাবীয়ে কান্দি কান্দি কইতরা, তুমি মদিনার দুলারার বিষয়ে কিতা কও? তুমার দুয়ার কারণে সাতো আসমানর দরওয়াজা খুলিয়া আরশর কুটি পর্যন্ত ছইলাইছে। আল্লায় জিবরাইলরে পাঠাইয়া তুমার বিষয়ে কইছইন। অউ তাইন চিৎকার মারিয়া কইলা, "আমার বিষয় আল্লায়ও জানইন নি, আমার ডাক আল্লায় শুনিলাইছইন নি?" কইলা, "হ্যাঁ, হ্যাঁ, তুমার ডাক আল্লায় শুনার কারণে তো মদিনাত তুমার খাজুর আর পানির ইন্তেজাম করা অইছে।" লগালগ উটর উপরে থাকিন লামিছইন, লামি আল্লার কদমর মধ্যে সজদা করি আবার আত উঠাইছইন আল্লার দরবারো। দরবারো আত উঠাইয়া কইতরা, "আলহামদুলিল্লাহিল্লাযী যাকারানি মিন ফাওকি সাবই সামাওয়াত।" তামাম তারিফ প্রশংসা অউ আল্লার লাগি যে আল্লায় আমারে সাত আসমানর উপরে থাকিন ইয়াদ কররা। আলহামদুলিল্লাহিল্লাযী যাকারানি মিন ফাওকি আরশিহি। তামাম তারিফ অউ আল্লার লাগি, অউ আল্লার লাগি তামাম প্রশংসা, যে আল্লায় আমারে আরশে আজিমর উপরে থাকিন ইয়াদ কররা। আল্লাহুম্মা জাআল বুদাইরান আন্নাহু লা ইয়ানসাক কামা লা তানসানি। আয় আল্লাহ, তুমি বুদাইররে ওলা আবিদ বানাই দিলাও, ওলা তুমার দিওয়ানা বানাইয়া দিলাও। আয় আল্লাহ, যাতে এক সেকেন্ড তুমার নাম আর জবান থাকিন আর দিল থাকিন সরে না। যেলা তুমি আমারে অনেক জঙ্গলর মাঝখানো ইয়াদ করছো, ফাউরিছো না। মৌলা, মরবার আগ পর্যন্ত কুনুদিন আমার জবান আর দিল থাকিন তুমারে ফাউরাইও না। হযরত বুদাইর আসলা। সাহাবী আবার খুব স্পিডে যাইন গি তাইন। অউ সাহাবী ঘুরিয়া মদিনাত যাইন। আল্লার নবী ইন্তেজার, কইতরা, "ও সাহাবী, কও, আমার বুদাইরে কিতা শব্দ দিয়া দোয়া করছলাও?" শুনাইছইন অগুন। শুনানির বাদে আল্লার নবীয়ে অউ সাহাবীরে কইতরা, "ও সাহাবী, ইতা যেতা বাক্য কইতরা, ইতা তুমার না, ইতা তো বুদাইরর জবান থাকিন বার অইছে, কলিঞ্জার টুকরা কাটিয়া বার করছইন। তুমার জবানি দি বার করার কারণে আমি দেখিয়ার মালা আল্লাহু বাইনাস সামাই ওয়াল আরদি নূরা, আসমান আর জমিনর মাঝখান আল্লায় নূর দিয়া ভরিয়া দিলাইছইন।" সুবহানাল্লাহ। আর বুদাইরে যে সময় দোয়া করবা কিলা অইবো? অউ আল্লারে ডাকিতাম আমরা, ভুলি গেছি, ভুলি গেছি মৌলারে, মনো নাই। জুহরর নমাজো চাইর রাকাতো কুন সূরা পড়ছি, আছর অক্ত মনো থাকে না, আধা ঘন্টা বাদেও থাকে না, দোয়ার সময়ও থাকে না কুন সূরা পড়ছি, এমন গাফিল বনছি। মাসাজিদুহুম আমিরা, সাজাইমু মসজিদ, হেদায়ত নাই। সবে খাউজানিত থাকমু, সবর বুরা লাগবো, সবর দোকানর ফিকির থাকবো, চিন্তা থাকবো। গুজরাতো একদিন মসজিদ এখানো, গুজরাত নাম শুনছইন তো? তে মসজিদর মধ্যে বেড়া লাগি গেছে, আছরর নমাজ তিন রাকাত না চাইর রাকাত অইছে। কিছুয়ে কইতরা তিন রাকাত, কিছুয়ে কইতরা চাইর রাকাত। ইলা মায়া করি ঠান্ডা পানি খাওয়াইলে, বুঝলেন? ব্যাটারি বুয়াই দিবা। ইলা বেশ মায়া করবা না কেউরে। সাল্লাল্লাহু আলা, আপনে বউক্কা, আপনে বউক্কা, যেছা করবেন, আপনে বউক্কা। ইস, ইখান কইয়া আরেক আপনারে, আল বারাকাতু মা কাবিরিকুম। বড়র লগে থাকা তো, বড়র লগে থাকা তো বরকত। মুরব্বি অকলর জীবনো আল্লায় বরকত রাখছইন, তারার সোহবতো থাকবা। বুঝরায়নি? যুবক ভাই অকলরে কইয়ার, তারার সোহবতো থাকলে অটোমেটিক বুয়া তো তারার লগে নেকি, নেকি, নেকি। আল বারাকাতু মা কাবিরিকুম, বরকত তুমাতান বড়র কাছে আমি রাখছি। তে এক মুরব্বি বেটায় কুনাত বুয়াত আছলা, দোকানদার আছলা। তাইন কইলা, "কেম છો? তিন রাকাত।" আলবাট্টে তিন রাকাত অইছে। গুজরাত আমি কয়েক বছর আছলাম, অনো পড়া, থুড়া থুড়া তারার ইতা বড় বুঝা যায় আর কি, তারার ভাষা ইতা, বুঝছইন নি? গুজরাত আর কেরেলিয়ান ভাষা। ইতা বুঝা যায় আর কি, স্টিলর গিলাসর ভিতরে কাকড় কত হারাইয়া, আর অগুইন লাড়ানি আর তারার ভাষা এক ভাষা। ইয়া, যুদিন কুরআন ইতা ভাষায় নাজিল অইতো, কুন হাল অইতো আসলে? বুঝ পাইতরা নি কিতা কইয়ার? আর তারার মানষে আমরারে কইন, তুমরার ভাষায় যুদিন কুরআন নাজিল অইতো, মা আসলামা আহাদ, একজনও মুসলমান বুলি অইলা না। ইতা এখানো। তারা কইন বুলে, আসামে ই ভাষা বড় কষ্ট। আচ্ছা, খের। তে তাইন উঠিয়া কইলা, "তিন রাকাত।" খুব বড় গরম অইয়া একদম পুরা। কইলা, "দলিল?" কইলা, "হ্যাঁ, দলিল আছে আমার কাছে।" তিন রাকাত দলিল কিতা নমাজ? অউ কইলা, "দলিল অইলো আমার দোকান অইলো চাইরখান।" দোকান কয়খান? চাইরখান। তিনখানর হিসাব রইছে, অউ ফুইসমরিখান বাকি রইছে। এক এক রাকাতো আলহামদুলিল্লাহ এখানর হিসাব করিলাই আমি। তিনখানর অইগেছে, এখান বাকি রইছে। আমরার নমাজ অলা, নমাজ আমরার অলা। আর নমাজ বদলি, দিলর কৈফিয়ত যুদিন আমরা বদলিলাই, দিল যুদিন আল্লার দিকেদি মুড়িলাই, আল্লার এবাদতর দিকেদি, আল্লার কসম খাইয়া কইয়ার, জীবনো শান্তি আইবো। এলাকার মধ্যে হালকায় জিকির যুদিন অয়, অতা জিকিরো বইবা। হর জিনিসো জং লাগে, জঙ্গারে খাইলায় হর জিনিস। আর জঙ্গাররে ছুটানির দাওয়াইও থাকে। দিলো জঙ্গার লাগার বাদে এই জঙ্গার ছুটানির দাওয়াই অইলো আল্লার নাম। আল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, 19টা হরফ। একটাও হরফ নুক্তাওয়ালা নাই। যেলা আল্লাহ পাক পবিত্র, আল্লায় তান নামও আর রসুলর নামও অলা পাক পবিত্র রাখছে। আল্লাহ সব থাকিন বড়। আমি আর আপনে যুদিন ইয়াদ করিও না আল্লারে, 24 ঘন্টার মাঝে 24 সেকেন্ড অইলা যায় না যে আল্লার নাম দুনিয়াত লওয়া অর না যে। 24 সেকেন্ডও যায় না। আল্লাহ, আল্লাহ, নমাজ শুরু করতে অয় আল্লাহু আকবার, নমাজ শেষ করতে অয় আল্লার নাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। কার নামো শেষ অর? আজান শুরু অইতেও, স্টার্ট অইতেও আল্লাহু আকবার, আল্লাহু আকবার। কার নাম? আল্লাহ। শেষ অইতেও লা ইলাহা ইল্লাল্লাহ। আল্লার নাম, আল্লার নাম। দুনিয়ার একদম আখেরি সীমা, আখেরি দেশ, এর বাদে আর দুনিয়া নাই। জি না, এখন না, বাদে। আখেরি দেশ, এর বাদে আর কুনু দেশ নাই। নাম অইলো ফিজি। ফজরর আজান শুরু অয়, ই দেশো প্রায় 2.5 ঘন্টা, 2 ঘন্টা আজান চলে। কত বাক্কা বড় দেশ, 2-2.5 ঘন্টা চলে। যে সময় সুরজ হিনো ফুরা উঠি যায়, ফজরর ওয়াক্ত শেষ, এর বাদে সমুদ্রী এলাকা, দক্ষিণ আমেরিকা আর পশ্চিম অস্ট্রেলিয়া সমুদ্রী এলাকা, আজান শুরু অয় দেশো। ইতা দেশর নাম আমরা শুনছি না। প্রায় 2-2.5 ঘন্টা আজান চলে ইতা দেশো। অউ মসজিদো এখন অইলে হি মসজিদো আরো থুড়া বাদে, থুড়া বাদে, থুড়া বাদে, যেমন লাখান আমরা যুদিন আসরর নমাজ, মাগরিবর নমাজ পড়িয়া বারই, মুম্বাই যুদিন কুনু ভাইয়াইন থাকইন, আপনাইনতর কুটুম খেশ, তারারে ফোন মারিয়া জিগাইবা, তারা কইবা আসরর নমাজ পড়িয়া বারইছি। আমরার দেশো 1.5-2 ঘন্টা ডিফারেন্স থাকে, দিল্লির মাঝে 2-2.5 ঘন্টা থাকে আমরার দেশো। তাও দিল্লি আমরা ইন্ডিয়ার এক কুনা না, দিল্লির বাদে আরো বহুত, 2-2.5 দিন আরো গেলে ইন্ডিয়া শেষ অয়। সমুদ্রী এলাকার মধ্যে আজান শুরু অয়, ইনর ওয়াক্ত যে সময় শেষ অইযায়, মালয়েশিয়ার মধ্যে কিতা অয়, ফজরর ওয়াক্ত শুরু, হামাই যায়। আল্লার নাম শুরু, আল্লাহু আকবার, আল্লাহু আকবার। 1.5-2 ঘন্টা ইনো চলে, চলে। এর বাদে ইনো সুরজ উঠি যায় ইনো, এর বাদে আবার ইয়েমেন, বহরাইন, উর্দুন, দাম্মাম, তুর্কি, ইরান, ইরাক, আফগানিস্তান, 1 ঘন্টা, 1.5 ঘন্টা মারি মারি আর। এর বাদে ওবায় থাকি রইয়া পাকিস্তান, বাংলাদেশ, বাদে আইয়া পৌঁছিল ইন্ডিয়াত। আল্লার আজান চলের, আল্লার নাম, আল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। 2-2.5 ঘন্টা ইন্ডিয়ার মধ্যে 1 সেকেন্ড বন্ধ নাই, 1 সেকেন্ড বন্ধ নাই। আওয়াজ, আল্লার আজান, আল্লার নাম চলের। আল্লাহ বড়, আল্লাহু আকবার, আল্লাহ তু সবসে বড়া হ্যায়, আল্লাহ তু সবসে বড়া হ্যায়। ইনো শেষ অইলো, দুবাই সাইডেদি শুরু অইলো, পাকিস্তানর এলাকা অইয়া শুরু অইলো। পাকিস্তান শেষ, দুবাই শুরু অয়। দুবাইর মধ্যে 1.5-2 ঘন্টা আজান চলে। দুবাইর ওয়াক্ত শেষ, পুরা দুনিয়ার মাঝখানো আইছে, ইয়ানি সৌদি আরব, পুরা দুনিয়ার মাঝখান। আর একদম বেতুল্লাহ অইলো আস্তা দুনিয়ার মাঝখান। যে সময় বেতুল্লার মধ্যে আওয়াজ অয়, আজান অয়, আল্লাহু আকবার, আল্লাহু আকবার, ফজরর, অউ সময় আবার দুনিয়ার হউ কুনা ফিজির মধ্যে জুহরর লাগি ইমাম সাব, মুয়াজ্জিন সাবে আল্লাহু আকবার কইয়া আজান দেওয়া শুরু করইন। কউক্কা সুবহানাল্লাহ। অলা 24 ঘন্টা। আসর, জুহর শেষ অয় কানো? সৌদি আরবর মধ্যে, মক্কার মধ্যে শেষ অর, দুনিয়ার হি কুনার মধ্যে মাগরিবর আজান শুরু অই যায়। মাগরিব আইয়া শেষ অর কানো? সৌদি আরবর মধ্যে এশার আজান শুরু অই যায় দুনিয়ার কুনাত। এশার শেষ অয়, ফজর শুরু অইযায় দুনিয়ার কুনাত। 24 ঘন্টা আল্লার নাম হাওয়ার মধ্যে লেহরিতে আছে, লেহরিতে আছে, লেহরিতে আছে। অউ আল্লারে আমরা মানিয়ার, আপনাইন্তে মানিয়ার। এর থাকিন বড় নেয়ামত আল্লার কিতা অইতে পারে? বিন মাঙ্গি আল্লায় ইমান দিলাইছইন, আমরারে মুসলমান বানাইলাইছইন। মুসলমান আর মুমিনর ঘরো আমরারে জনম দিছইন। বস এক কাম, অউ ইমানরে আমরা বাঁচাইয়া রাখতাম, আল্লারে ইয়াদ করতাম আমরা, গুনা ছাড়ি দিতাম আমরা। আমি মাতো আছলাম আল্লার নাম বড় বরকতি নাম। সারাদিন বইয়া রুহুল ইসলাম ডাকইন, এক জরা মজা পাইতা না। আল্লার নাম ডাকউক্কা না, এমনে মজা লাগে। আল্লারে আল্লাও কই আমরা, ফার্সি ভাষায় কিতা কইন? খুদা কইন, ইংলিশে গড কইন, হ্যাঁ, বাদে অউ হিন্দিতে ঈশ্বর কওয়া, আমরার অউ আসামি ভাষায় ঈশ্বর কওয়া অয়, ভগবান হিন্দিতে কওয়া, সবর মানে আল্লাহ। কিন্তু আল্লাহ, আল্লাহ, আরবির মধ্যে যে শব্দর মধ্যে যে মজা, দুনিয়ার অইন্য কুনু ভাষার মধ্যে মজা নাই। অতার লাগি তো আল্লায় কইছইন, আমার আসল নাম অইলো আল্লাহ। আমি আল্লার নাম ডাকিমু, আপনাইন্তে লগে কইবা। জাহিরি চউখ বন্ধ করিয়া দিলর চউখ খুলিয়া কইবা, আর লগে যে শব্দ কইমু, দেখিলাইবা আল্লার নামো কি মজা। কউক্কা, আল্লাহ, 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 খুদা, আল্লাহ, আল্লাহ, ভগবান। লাগেনি? আল্লাহ, আল্লাহ। اللہ اللہ کتنا پیارا نام ہے۔ কত মজার নাম আল্লাহ। اللہ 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 والوں کا کام ہے۔ আল্লাহ আল্লাহ কার কাম? যে আল্লাহওয়ালা অইবো তার কাম আল্লাহ আল্লাহ। ইনো আইয়া আমিরে শরীয়ত রহমতুল্লাহ আলাইহি যার নাম লইবা, এনর নাম আল্লাহ, আর তাইনও আল্লাহওয়ালা। বুঝরা? اللہ اللہ کتنا پیارا نام ہے، اللہ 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 والوں کا کام ہے۔ আল্লার নাম জপিতাম নি না, না ভাই অকল, কও জুরে। আল্লাহ। لا يزال لسانك رطبا بذكر الله। 24 ঘন্টা আমার আর আপনার জবানরে ভিজাইয়া রাখতাম আল্লার নাম দিয়া। یہ دنیا ہے آنی، یہ دنیا ہے جانی، یہ دنیا ہے آنی جانی۔ মাসুম বাইচ্চাইন্তর লাগি দুনিয়া আর, মুরব্বিয়ান অকলর লাগি দুনিয়া যার। দুনিয়া নাম অইলো আওয়ার যাওয়ার নাম। বুঝরা নি কিতা কইয়ার? یہ دنیا ہے آنی، یہ دنیا ہے جانی، یہ دنیا ہے آنی جانی۔ দুনিয়া তো আইবো আর যাইবো, কিতা থাকবো? رہے سدا، সদা মানে সব সময়। رہے سدا اللہ کا نام۔ কার নাম বাকি থাকবো সব সময়? জুরে কও না ভাই অকল, আরো জুরে কও, কার নাম বাকি থাকবো? আল্লাহ, আল্লাহ, আল্লাহ। দিওয়ানা। এক আল্লার ওলি আছলা, এক জালিমে তানরে যে সময় শহীদ করিলাইছে, রক্তর ফুটা জমিনো পড়তেও আল্লাহ বনি দিত। জুরে কউক্কা সুবহানাল্লাহ। রক্তর ফুটা পড়তেও আল্লাহ, আল্লাহ, আল্লাহ। খোদায় পাকর কসম, আইজকুর দিন যুদিন আমরা মুসলমান সব আল্লারই বনি যাই আর আল্লারে ডাকা শুরু করি দেই, ঘুম হারাম অই যাইবো ইনশাআল্লাহ। কার অইবো ইখান তো বুঝবাইতারা আপনাইন্তে। খোদায় পাকর কসম খাইয়া কইয়ার। رہے سدا اللہ کا نام، تم کرو اللہ کا کام، تم کرو اللہ کا کام۔ এক আল্লার ওলিয়ে কইতরা, دل سے ہر تمنا رخصت ہو گئی۔ মওলা, যত আশা ভরসা রাখছলাম দিলো, যেতা মেহেল বানাইছলাম দিলর মধ্যে, সুচি সুচি সব হরাই দিছি। দিল খালি বানাই দিছি। دل سے ہر تمنا رخصت ہو گئی، اب تو آ جا، اب خلوت ہو گئی۔ মওলা, এখন আইও তুমি, আমার দিল খালি বানাইলিছি, খালি বানাইলিছি। কততা দিলো হারাইছি, কত সোচ। ইতা সোচ যুদিন বাস্তবে রূপায়িত করা যায়, তে বুঝা যাইবো হর বন্দায় চায় 100 বছর না, 100 কোটি বছর রইতো, এর বাদেও তার সোচ পুরা অইতো না। না, সব ছাড়ো, আল্লার বনো, আল্লার বনি যাই। আল্লাহ, একজন আল্লার ওলি আছলা আহমদ দরবন্দি রহমতুল্লাহ আলাই। আল্লার নামর বরকত কইয়ার আমি। আর এনরে মানা, আর এনরে মানিয়া গুনা ছাড়ি দেওয়া, অগুর নাম অইলো তাকওয়া। অগুর নাম তাকওয়া। এহতিয়াত হিসাবে বড় সুচি সুচি জীবন কাটানির নাম অইলো তাকওয়া। আল্লার নবী এক লড়াই থাকি আইতরা, বুখারী শরীফর হাদিস, এক পাহাড়র উপরে আল্লার নবী আরাম ফরমাইতরা। এক সাহাবী, সাহাবী অকল লগে আছলা আল্লার নবীর, তারা থুড়া দূরে গেছইন গি রে, আল্লার নবীয়ে আরাম করবার লাগি। কান্দাত থাকলে তো একটা মাত কথা অইবো, ঘুমো ডিস্টার্ব অইবো, থুড়া দূরে গেছইন। এক দুশমন ইহুদি, এগুইন আমরার আজলি দুশমন, আজলি দুশমন, আমরার বাপ দাদা পূর্বপুরুষর দুশমন আছলা, কিয়ামত পর্যন্ত করবা। তে নাম আছলো সুমামা বিন উসাল, আবার এইন বাদে মুসলমান অইগেছে। কিন্তু যে সময় আল্লার নবীর পিছা কররা, অব পর্যন্ত মুসলমান না, ইহুদি অকলর লিডার আছলা, নবীরে বড় আনাব সানাব বকিতা নবীরে। মুসলমান কিলা অইছইন? যে সময় বকা বেশি অইগেছে, আল্লার নবীয়ে সাহাবা অকলরে কইছইন, "অগুরে ধরি আনবা একবার।" ধরি আনছইন, মসজিদে নববীত খুঁটার লগে বান্ধিয়া থইছইন। আল্লার নবীরে ডেইলি কইতো, "ছাড়ি দেও, ছাড়িলে আর তুমার এগেনস্টে মাতিতাম না, আর যুদিন ছাড়ো না, তে রাড়ি বেটির ফুয়ান, আমারও খান্দান বড় আছইন, লাগবো লড়াই, বুঝ পাইবা।" এতুকু আরো রাগ উঠবার কথা নানি? বুখারী শরীফর হাদিসর তর্জমার মফহুম কইয়ার আমি। আল্লার নবীয়ে যে সময় অখান মাতিতো, "إن تتركني تترك ذا شاكرا", যুদিন আমারে ছাড়ি দেস, তে তোর এগেনস্টে মাতিতাম না। আর যুদিন ছাড়স না, "وإن تقتل تقتل ذا دم", আর যুদিন মারস, কাতল করিলাস, তে লড়াই তো বাড়িবো, ম্যাচ শেষ অইতো না। আল্লার নবী ই সময় ইতা হুনার পরে রাগ উঠা ছাড়া আল্লার নবী হিলম আর বুর্দবারিয়ে কাম লইয়া মুস্কুরাইতা, আসিতা। আর সাহাবা অকলরে ফরমাইতা, "اشربوه اللبن", তারে দুধ খাওয়াও, দুধ, দুধ পান করাও। জুরে কউক্কা না নবীর আখলাকর উপরে, সুবহানাল্লাহ। হে খালি আউরি মাতিতো, আল্লার নবীয়ে হর নমাজর বাদে জিগার করতা, "كيف ثمامة؟" সুমামা বিন উসাল কিতা খবর? বান্ধিয়া রাখছইন মসজিদে নববীত 3 দিন। অউ তিনো দিন পাঁচ ওয়াক্তর নমাজো মাত মাতিতো, এক চেইন মাত। ছাড়ি দেও, ছাড়লে এগেনস্টে মাতিতাম না, ছাড়ো না, বেড়া আছে। আল্লার নবী সাল্লাল্লাহু আলাইহি হর ওয়াক্তর নমাজো দুধ খাওয়াইতা। হযরত উমরে তো খালি ফিরিং ফিরিং করতা, "مر لي يا رسول الله، حکم دے، أخرج السيف من غمدي فأقتله، تلوار نیام سے نکالوں گا اور خبیث کو اڑا دوں گا، حکم دو تو۔" চুপ উমর। না, আল্লার রসুলে থামাইয়া রাখতা। 3 দিন বাদে ছাড়ি দিছইন। 3 দিন মুসলমানর আখলাক চরিত্র দেখছো, ছাড়ি দিছইন। কতখান যাওয়ার বাদে গোসল উসল করিয়া আইছে, আল্লার নবীর কদমো পড়ি গেছে, "یا رسول اللہ، یا رسول اللہ، پہلے جان بھی دے دیا، اب جسم بھی دے دیتا ہوں، پڑھا دو کلمہ، بنا دو مسلمان۔" আল্লার নবীয়ে মুসলমান বানাই দিছইন। কউক্কা সুবহানাল্লাহ। নবীর আখলাক চরিত্র। গেছে কাইল দেখিয়ার আমার এক দোস্ত মুম্বাই থাকি পাঠাইছে, এক হিন্দুয়ে মাতের, পণ্ডিত, হিন্দু পণ্ডিতে, "ارے اسلام تو بہت اچھا دھرم ہے، بہت اچھا دھرم، قرآن اس سے اچھا ہے، محمد تو اس سے اچھا ہے، لیکن یہ مسلمان بہت خبیث ہے۔" پنڈت ہے، مسلمان یہ بہت، یہ اچھے نہیں، یہ ان لوگوں نے اسلام کو بدنام کر کے رکھا۔ পণ্ডিতে মাতের, না করতাম নি আমরা? যতখান ইসলামরে আমরা বেইজ্জত আর বেহুরমত করছি, যতখান ইসলামর সুন্নতরে আমরা শহীদ করছি, যতখান আমরা মসজিদর পামালি করছি, আল্লার কসম দুশমন অকলে অতখান করছইন না। আমরা শিখাইছি তারারে। اس گھر کو آگ لگی گھر کے چراغ سے۔ আমার বাড়িত আগুইন লাগছে, হুজাই থাকিন কেউ আইয়া লাগাইছইন না। কুনবায় আগুইন থইয়া আইছি, অত লাগছে। দুশমনে মৌকা কিলা পাইলিতো? আমার ইমান, আমরা মুসলমান সমাজ ঐক্যবদ্ধ যদি নই দিতাম, একজোট যদি নই দিতাম, আল্লায় বুঝবার তৌফিক দিতা। সবে কইন আল্লাহুম্মা আমিন। ও সাহাবী, বাদে এই সময় তো তাইন আবু মুসলমান অইছইন না। আল্লার নবীর উপরে যে সময় হামলা করতা, অ্যাটাক করতা, বোমা ডালতা যে সময়, আল্লার নবীয়ে তো আরাম ফরমাইতরা। চউখ অলা খালি মুজাইল, চউখ বন্ধ না, দিল সজাগ। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তো আরাম ফরমাইতরা, علق سيفه على غصن شجر, গাছর ডালো তলোয়ার লটকাইয়া থইছইন। কভার আলা তলোয়ার আছলো, সেইফর লাগি সবসময় তলোয়ার রাখতা। হি জমানাত আছলো মার ধাড় সেইফ। তাগু ইহুদি আইলো, আইয়া আল্লার নবীর তলোয়ার অখান লইছে, মৌকা পাইছে, সাহাবা অকল বাক্কা দূরে, আল্লার নবী অনো মারবার লাগি। তলোয়ার বার করছে, আল্লার নবীরে উঠাইছে। আল্লার নবীর সামনে, আর হে আল্লার নবীর সামনে মউত বনিয়া খাড়া। কিতা বনিয়া খাড়া? মউত বনিয়া। আল্লার নবীরে কয়, "من يعصمك مني؟" ভাই, বই যাও, বই যাও। "من يعصمك مني؟ چل بتا، تجھے کون بچائے گا مجھ سے؟" তলোয়ার লইয়া খাড়া, "چل بتا محمد، تجھے کون بچائے گا مجھ سے؟" এখন তোরে কে বাঁচাইবো? এখন চাইলে তোরে উড়াই দিমু আমি। আল্লার নবী আর কুচ্ছু মাতিছইন না, সাহাবা অকলরে ডাকিছইন না, "বাঁচাও, বাঁচাও।" ভিতরে ইমান আছলো, একদম পুরা দিল ভরা আছলো, সরশার আছলো আল্লার মহব্বত, ইয়াকিন আর বিশ্বাস। ও আল্লার নবী এক শব্দ কইছলা। যে সময় ইহুদিয়ে কইছে, "من يعصمك مني؟ چل بتا، تجھے کون بچائے گا مجھ سے؟" আল্লার নবীও জজবার মধ্যে আইয়া কইছইন, "আল্লাহ।" আর আগেও না, খরেও না। কিতা কইছইন? "আল্লাহ।" মাথার থাকিন লইয়া পাও পর্যন্ত এই ইহুদির অউ অলা কাঁপা শুরু অইছে। জুরে কউক্কা সুবহানাল্লাহ। লগালগ তলোয়ার আত থাকিন জমিনো পড়ি গেছে। أخذ رسول الله سيفه, নিজর তলোয়ার আল্লার নবী উঠাইছইন, উঠাইয়া ইহুদির সামনে আল্লার নবী মউত বনিয়া খাড়া অইয়া কইছইন, "چل بتا، اب تجھے کون بچائے گا؟ اب تجھے کون بچائے گا؟" ও আল্লাহ যে শব্দ নানি, ও আল্লার ইয়াকিন আর বিশ্বাস, আমরা মুসলমানর দিলো, ইয়াকিনো, জীবনো যুদি না আইয়, খুদায়ে পাকর কসম, যে ইহুদির আতো তলোয়ার আছলো, যেলা জালিম অকলর আতো আইজ সব কিছু আছে, আমরা যুদি ও আল্লার উপরে ইয়াকিন আনিলাই, তারারও সব তলে পড়ি যাইবো, আমরা সব উঠি যাইবো, সব আমরার উঠি যাইবো। ও ইয়াকিন থাকা লাগবো। আর ইয়াকিন বানাইতে অইলে মাসাজিদ, মাদারিস, মারাকিজ, উলামায়ে কেরাম অকলর কিতাব বুরিয়া নশিনি আমরা ইখতিয়ার করা লাগবো, সময় দেওয়া লাগবো জীবনর কিছু। অত সুজা না ইসলামরে জিন্দা করা। اسلام، ہر کربلا کے بعد اسلام زندہ ہوتا ہے۔ হর কারবালার বাদে ইসলাম জিন্দা অয়। নবীয়ে তান খানদানরে মিটাই দিছইন, আর আইজকুর দিন পর্যন্ত ইসলাম বাকি রইছে। নেদার মধ্যে হুসেনর লাশ মাথা লটকের, আর অউ ইসলাম তারা জিন্দা করিয়া গেছে। হজরত জৈনবে আল্লার নবীর খানদানর শরীলর পিস পিস রাখা কারবালার ময়দানো আত উঠাইয়া দোয়া কররা, "محمدا، محمدا، يا محمدا।" লম্বা দোয়া করছইন তাইন। লাস্ট তান দুখড়া শুনাইতে গিয়া অখান কইছইন, "ও আল্লাহ, নবীজির খানদানর অত মুআজ্জাজ মুকাররম আর অত পবিত্র টুকরারে আমি কফন দিবার আমার কাছে কুছু নাই, মৌলা তুমি ব্যবস্থা করো।" কারবালার জমিনর হাওয়ারে আল্লায় হুকুম দেইন, হাওয়া নবীজির খানদানর মানষর আর নবীজির খানদানর আফরাদ অকলর লাগি কফন বনি গেছে। কউক্কা সুবহানাল্লাহ। কফন দিয়া তারার কি, বালু দিয়া তারার কফন বানানি অইছে। ও ইসলাম আইজ জিন্দা। ওলাও চুলির মধ্যে ওলামা অকলে জান দিয়া ইসলামরে জিন্দা করছে। আকাবিরিন অকলর জীবন আমরা পড়ি, বুজুর্গানে দিন অকলর জীবন পড়ি, সাহাবা অকলর জীবন পড়ি আমরা। বাদে তো মুশরিকিন অকলে সাহাবা অকলরে ফাঁসি দিতা না। বুখারী জিলদে দুয়মর মধ্যে আছে, 2 নম্বর খণ্ডর মধ্যে আছে, এক সাহাবীরে তো লটকাইছইন তারা, তাইন আশিতরা। হিতায় কইতরা, এগি আশের, অতার লাগিন মনো কয় এগুর চেহারা কিবলার দিকে দি, কিবলার তাকিন হরাই দিছ। শেরর মধ্যে হনো ডায়লগ কইতরা তাইন, যেন তুমরা আমারে রাখো না, আমার তো আল্লাহ, فثم وجه الله، جدھر تم چہرہ کرو، میرا مولا تو ہوگا۔ সাহাবা অকলর সামনে জন্নতর দরওয়াজা, জন্নতর মেহেল্লাত দেখানি অইতো, কুরবান অই দিতা তারা। আমরা তো শয়তানে আমরার অতা দেখার, অতা লাগিন আমরা কিতা অই গেছি, শয়তানর গুলাম বনি গেছি, আল্লাহর গুলামি ছাড়িয়া। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, নাম আছলো আহমদ দরবন্দি। আমি খোয়াত আছলাম আহমদ। দরবন্দ এলাকা অইলো ইরাকর মধ্যে। অনো দুখান স্টেট আছে দুইটা বড় বড়, একটা আছে কুফা আর একটা আছে বসরা। হি জমানাত বড় বড় উলামায়ে কেরাম ই দুইও জাগাত জন্ম লইছলা। কুফা আর বসরার মাঝখানো এক জাগার নাম আছলো দরবন্দ। আর অনো এক ব্যক্তি জন্ম লইছলা, নাম অইলো আহমদ। অউ কওয়া অইতো তানরে আহমদ দরবন্দি। যেলা ইসমাইল আলী সাহাব দামত বরকাতুহুমরে তানরে কিতা কওয়া অয়? বোয়ালিফারি হুজুর। হুনছইন? বোয়ালিফারি। বদরপুরর হুজুররে বদরপুরি হুজুর। আমরা এখনকুর আমিরে শরিয়ত সাব দামত বরকাতুহুমরে সিরিগুরি হুজুর। এলাকার নাম দিয়া। দরবন্দি হুজুর, আহমদ দরবন্দি। হি সময় তাতারি ফিতনা আছলো, সন 7 ইসবির মধ্যে তাতারি ফিতনা। তাতারি ফিতনা আমার মুসলিম নওজওয়ান ভাইয়াইন্তে হিস্ট্রি যুদিন পড়ইন, জরুর পাইবা। ই ফিতনাত ইহুদির ফিতনা আছলো, মুসলমানে অলা ডরাইতা ইহুদি অকলরে, তাতারি অকলরে অলা ডরাইতা। যুদিন এই তাতারি কৌমর খানদানর এক বাইচ্চায় বারইয়া অলা বড় এক মুসলিম সমাজরে যুদিন কয়, "তুমিতাইন অনো একদিন বুয়াত থাকিও, উঠিও না কেউ", এক ব্যক্তির মজাল অইতো না উঠিবার, অলা ডরাইতা। এক দিনে, এক এক দিনে মুসলমান يقتلون, কাতল করা অইতো কয় أكثر من 70,000, 70,000 থাকিন বেশি মুসলমান অকলর লাশ বাবাই দিতা তারা ডেইলি। তাতারির হুকুমত আছলো আরব মামালিকর মধ্যে। বাইচ্চাইন্তর অলা পাওয়ার আছলো। তাতারি বাদশা আর বাদশার ফুয়া অকল, শেহজাদা কওয়া অয়, যেবায় যাইতা, ই জাগা, ই এলাকার মুসলমানে ঘর বাড়ি দুয়ার ছাড়িয়া দিতা। ডরাইয়া, ফাইলেও কাতল, ফাইলেও মারা, যেমন লাখান চলের আইজ। এক এলাকাত এক বাদশার ফুয়া শেহজাদা গেল, আগে ইনফরমেশন দিলাইছে যে আমি অমুক তারিখ আইয়ার, মুসলমান অকলরে কইও ঘর দুয়ার ছাড়িয়া দিতা কিন থাকিন। টোটালি দেখতে পারতা না আমরা। অত মুসলমানে জানর ডরে, মালর ডরে, আউলাদর ডরে এলাকা ছাড়িয়া গেলাগি তারা। এক আল্লার বন্দা বুজুর্গ, আল্লার দিওয়ানা, আল্লার আশিক, من كان لله كان الله له، جو اللہ کا ہو گیا، اللہ اس کا ہو گیا۔ যে আল্লার বনি যাইবো, আল্লা তার বনি যাইবা, আর আল্লা যার বনি যাইবা, দুনিয়ার কুনু জিনিসে তারে নুকসান পৌঁছাইতে পারতো না। আমরা আল্লার বনতে পারছি না, অতা লাগিন দুনিয়ায় আমরারে নুকসান পৌঁছার। সব আল্লার বনতাম না নি আমরা? জোরে কই ইনশাআল্লাহ। আল্লার বনতাম আমরা, আল্লার হর কিছু। إن صلاتي ونسكي ومحياي ومماتي, আমার নামাজ, আমার কুরবানি, আমার জিন্দেগি, আমার মউত, মওলা, সব কিছু তুমার লাগি। জওয়ান অকল, জওয়ানি আল্লার নামর মধ্যে কুরবান করো, সজদার মধ্যে জওয়ানিরে সরফ করো, কিয়ামতর দিন আল্লায় আরশর ছায়া নসিব করবা। সুবহানাল্লাহ। খানো জওয়ানি খরচ করিয়ার? রেল লাইনর খরে সাইডে বইয়া না। তুমার সম্পর্ক তো হুসাইনর লগে, তুমার সম্পর্ক হাসানর লগে, তুমার সম্পর্ক কার লগে? জৈনুল আবেদিনর লগে। তুমার সম্পর্ক, হ্যাঁ, তারিক বিন জিয়াদর লগে। তুমার সম্পর্ক আবু বকর ও উমর ও উসমান ও আলী রাদিয়াল্লাহু আনহুম আজমাইন, তারার লগে। আমরার নিসবত সিলসিলা জুড়ে তারার লগে। আমরা খানো আছি? সব মুসলমান গেছইন গি। আল্লার এক বন্দা আহমদ দরবন্দি, তাইন তান বাড়ি ছাড়ি আল্লার ঘর মসজিদো আইয়া বই রইছে। বইয়া তো আল্লার জিকির ফিকির কররা, এবাদত কররা। ওজির নাজির সবে গিয়া কইলা, শেহজাদারে, বাদশার ফুয়ারে, বাদশা সালামত, এলাকাত কুনু মুসলমান নাই। এগে আইয়া খবর দিল, মসজিদো দেখছি বুড়া বেটা এক, ইগু গেছে না। বাদশার খুব রাগ উঠিছে, বাদশার ফুয়া, ہاں، میں آیا شہر میں اور گیا نہیں، اس بڈھے کو پکڑ کے لاؤ۔ কাতল করা অইতো। গেছইন, জল্লাদ অকল পাকড়িয়া আতর মধ্যে কড়া লাগাইছইন, ফাওর মধ্যে বেড়ি জঞ্জির লাগাইছইন। ঘিসিটিয়া, টানিয়া, ছিড়িয়া, ছেছড়াইয়া লইয়া শেহজাদার সামনে হাজির করছইন ইতারে। আতো কড়া, ফাওর মধ্যে বেড়ি লাগাইয়া, মজবুরান। অউ সময় শেহজাদায় কইলো, "সবে এলাকা ছাড়িয়া গেলাগি, তুমি গেলায় না?" বলে, "আমিও তো এলাকা ছাড়ি দিছি, ঘর দুয়ার বাড়ি সব ছাড়ি দিছি আমি, এখন আমি আল্লার ঘরো আইছি। ইখান ঘর তুমার না, ইখান আল্লার। ইখানো কেউরর রাজত্ব আর কেউরর হুকুমত চলতো না, তুমিও আমারে ই ঘর থাকিন বার করতে পারতায় না।" কে কইরা? আহমদ দরবন্দি নিডার অইয়া, বেখৌফ অইয়া, "জান দি دی ہوئی اسی کی تھی، মৌলা, তুইন জান দিছত, তোর রাস্তাত দিলাইমু জান। বস অখান আফসুস, যেলা দেওয়া লাগে ইলা দিতে পারিয়ার না। আমরা তো এক সেকেন্ডও সময় দিয়ার না, জান তো দূরর কথা, সময়ও দিয়ার না।" অউ সময় অউ আহমদ দরবন্দি রহমতুল্লাহ আলাই তানরে হউ শেহজাদায় কইলো, "এ, চল বাতা, বাগছত না, ইখান আল্লার ঘরো, আল্লায় তোরে বাঁচাইবা। من يعصمك مني, আমার থাকিন এখন তোরে কে বাঁচাইতে পারবো?" আতো তলোয়ার। অউ সময় পুরা জজবার মধ্যে আহমদ দরবন্দিয়ে পুরা জোশর মধ্যে আইয়া বাতিলর সামনে মুসলমানর ইমান আরো মজবুত অয়, ভিতরে যুদিন ইমান থাকে। যে সময় হে কইলো, "তোরে কে বাঁচাইবো ক?" অউ সময় আহমদ দরবন্দিয়ে কইছইন কিতা, "আল্লাহ, আমারে আল্লায় বাঁচাইবা।" হুজুরে, 5 মিনিট, বাদে 5 মিনিট, হ্যাঁ? "আল্লাহ, আমারে আল্লায় বাঁচাইবা।" এই শব্দ কইতেউ আতর কড়া ঠাক করি ভাঙ্গি গেছে, ফাওর জঞ্জির ঠাক করি ছিড়ি গেছে। জুরে কউক্কা সুবহানাল্লাহ। এক আল্লার নাম লওয়ার কারণে বুড়া মুরব্বি সাহেবর আত থাকিন, ফাও থাকিন। ইতা যেমতে দেখছে, বাদশার ফুয়া শেহজাদায় মাথায় চক্কর খাইলিছে। আর এই আল্লাহ যে শব্দ কইছইন না নি, একদম কান মগজ ফাড়িয়া ভিতরে হামাই গেছে ই নামর মায়া, সুবহানাল্লাহ। কিন্তু সবর সামনে তো কইতে পারের না। অউ তার সবরে কইলো, "চলো, ইন যাইগি।" কে মা, কিগু লইয়া ইগুর মুখ লাগাইরা, "চলো, যাইগি।" ফালাইয়া তো গেলগি হে তার তাজ মেহেলর মধ্যে, হোয়াইট হাউসো তার গেছেগি। কিন্তু বেচেন করি দিছে এক আল্লার বন্দার, এক আল্লার নামে। আল্লাহ, دیوانہ بنا دیا، دیوانہ بنا دیا۔ রাইত ঘুমে ধরের না। কেনে ই নাম ভিতরে আইছে, ঘুমে কান থাকিন ধরতো। শয়তানে রাইত আইয়া ইবনে কাইয়ুম আল জাউজিয়ারে কইলো, "আল্লাহ একজন, দলিল দে।" দলিলর উপরে দলিল, দলিলর উপরে দলিল, দলিলর উপরে দলিল, হে খালি খাটের। মেসাব অকলর কাছে যে শয়তান আইবো, ইগু আম শয়তান না, হে অইগু, বুঝছইন নি? রুহুল ইসলামর গেছে যেগু আইবো, ইগু শয়তান নদভি আইবো। দলিলর উপরে দলিল। তাহাজ্জুদর সময় দেখরা নমাজর সময় যাইবোগি, লুটা আছলো আতো বদনা, ইটা মারি ফালাইয়া কইছইন, "আনা দলিলে কইয়ার আল্লাহ একজন, কিতা কইতে কও?" লেঞ্জুড় উঠাইয়া বাগিছে। "আনা দলিলে আমি আল্লাহ কইয়ার, তোরে আমি কিতা চিনাইতাম আল্লাহ একজন, আর দলিল নাই, আনা দলিলে কইছে।" অউ নাম দিল থাকিন বার অইছে। আল্লামা ডক্টর ইকবাল বউত বড় এক কবি আছলা, কইলা, "دل سے جو بات نکلتی ہے اثر رکھتی ہے"، দিল থাকিন কথা বার অইলে ই কথার আসর থাকে। এর বাদে রাইত বেচেন যে সময় বাদশার ফুয়া শেহজাদা অইগেছে, সব দরওয়াজা বন্ধ অওয়ার পরে, গুলাম, কামলাইন, নৌকর, চাকর সব ঘুমানির পরে পিছর দরওয়াজা খুলিয়া বন্দেদি পড়িয়া হউ আহমদ দরবন্দি যে মসজিদো আছলো, মসজিদো আইতে বাধ্য অইগেছে। কউক্কা সুবহানাল্লাহ। আইয়াউ মুরব্বি সাহাবর সামনে জানুয়ে তালাম্মুজ অইয়া বইছে। আর বইয়া কর, "কি শব্দ আমারে কইলে আর দিওয়ানা বানাই দিছো? এনর বিষয়ে তুরা আমারে কও।" হুজুরও 2 মিনিটর ভিতরে আই দিতরা, আই গেছইন নি হুজুর? আই গেছে। মাশাআল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার।